근데 아침에 이런 거 좀 힘들 것 같아요, 정리하는 게. 저쪽에 이제 차박 하는 사람들은 금방 빠져나갈 거란 말이에요. 그러니까 우리가 차를 못 대. 아, 여기다 다 놓은 상태에서 여기는 이제 팔레스타인 난민 캠프 살롬. 야, 돈처럼 활활 타야 되는데 이거 활활 안 타네. 저 미국 가서 일단 얘기를 하고 가야 돼. 내가 진짜 시원하다. 와. 와. 와 대박. 와 대박. 뭐 쓰긴 쓰는 영상인가요? 언젠간요? 저 두 분랑 같이 좀 묻어주세요. 그럼. 이 영상 좀. 좀 짜다. 그래 지금? 응. 배고프대, 배고프대. 아, 찬다, 차. 그만해야겠다. 그렇지. 음.